सोलापूर लोकसभा मतदारसंघातील प्रमुख समस्यांकडे लक्ष वेधणारा लोकप्रधान न्यूज चॅनलचा विशेष कार्यक्रम बोला रे बिंधास, प्रश्न आमचे उत्तर तुमचे, आम्ही येत आहोत तुमच्या परिसरात, तुम्ही तयार आहात ना? बोला रे बिंधास। सोलापूर शहराच्या कवितानगर पोलीस वसाहतीसमोर असलेल्या 256 गाळ्यामध्ये एक मोठी घटना घडलेली आहे। काल रात्री काही प्रमाणात पाऊस पडला आणि त्या पावसामुळं 256 गाळ्यामध्ये जे निवासी इमारती आहेत त्या इमारतीचा कठडा या ठिकाणी कोसळलेला आहे आणि या कठडा कोसळल्यामुळं एक इसम या ठिकाणी गंभीररित्या जखमी झालेला आहे। खरं म्हणलं तर फार जुनी ही वसाहत आहे, 256 गाळा म्युनिसिपल कॉलनी म्हणून ही ओळखली जाते। या ठिकाणी अनेक नागरिक या ठिकाणी राहण्यास आहे। अनेक वर्षापूर्वी ही इमारत बांधलेली होती, मात्र आता या इमारतीची पडझड अनेक ठिकाणी होताना दिसत आहे। नागरिक आपला जीव मुठीत धरून या ठिकाणी राहत आहेत, लहान मुलांना घेऊन या कॉलनीमध्ये राहत आहेत। अनेक ठिकाणी स्लॅब पडत आहेत, भिंतीला देखील तडे गेलेले आहे आणि सध्या हे जे तुम्ही चित्र पाहत आहात 256 गाळा म्युनिसिपल कॉलनी कवितानगर पोलीस वसाहतीच्या मागं जे दत्त मंदिर आहे त्याच्या मागील हे दृश्य आहे। काल रात्री या गॅलरीचा हा भाग कोसळलेला आहे आणि या ठिकाणी एक इसम देखील जखमी झाल्याचं एकंदरीत पाहायला मिळत आहे आणि नागरिकांमध्ये देखील असंतोष आहे आणि या गंभीर बाबींकडं स्थानिक आमदार, नगरसेवक, खासदारांनी लक्ष द्यायला पाहिजे आणि ताबडतोब या कॉलनीमधील या दुरावस्था झालेल्या या कॉलनीची इमारतीची दुरुस्ती करावी अशी एक मागणी या ठिकाणच्या नागरिकांनी केलेली आहे। नेमक्या या नागरिकांच्या काय तक्रारी आहेत पाहूयात बोला रे बिंदास या लोकप्रधान न्यूज चॅनलच्या कार्यक्रमातून। आणि काय घटना घडली सांगा। माझं नाव आहे पुरुषोत्तम नारायण गाजुल। स्लॅब पडलंय, काल रात्री 11 वाजता लाईट गेलेली होती, पूर्ण ते झिजून गेलंय बिल्डिंग पूर्ण, पूर्ण स्लॅब एकदम खाली पडला, धाप कोसळून मी वाचलो थोडक्यात, नाहीतर माझ्या डोक्यावर पडलं असतं, ते लागून एकदम उडून ते पायावर लागलं। कधी झाली घटना? रात्री 11 वाजता। काल कोणी लक्ष दिले नाहीत का, नगरसेवक, आमदार? कोणी काय नगर लक्ष दिलं नाही काय, कोण धोकादायक म्हणले सगळे सर्व इमारती धोकादायक आहेत पूर्ण। याच्या अगोदर पण तिकडे पण पडलंय, त्या साईडला पण पडलंय, काल याच्या अगोदर पण सांगितलेलं आहे ते धोकादायक आहे पडणार आहे स्लॅब पण सांगितलंय, झाडं बिडं पण भरपूर झालेलं आहे बिल्डिंगला। कधी झाली घटना? काल रात्री 11 वाजता। दवाखान्याला कोण नेलं तुम्हाला? नाही मीच गेलो होतो, मी आणि माझे मित्र घेऊन गेलेत दवाखान्यासाठी। आणि लहान मुलं देखील बिल्डिंगवरनं पडलेत म्हणते? लहान तिकडे त्या साईडला कोपऱ्याला लहान मुलगा पण पडलाय परवा, एक जवळजवळ 1-3 महिना खाली पडलाय। काय स्लॅब एकदम पूर्ण मागणी काय असेल? हे पूर्ण इमारती परत दुरुस्ती करून हे बांधणं ते चालू आहे प्रोसेस, पण काय अजून लवकर करीत नाहीत, लवकर लवकर त्वरित व्हा। 256 गाळाला एम त्रास होणार, त्रास ले नाही वाटतं, 11 वाटतं मनसुलो కూకుంటే ప్రాణాలు పోతుండే అది దింపిస్తాడు సర్కార్ ట్యాక్స్ కట్ట అన్ని కట్టిండ్రు కదా గాళాల మళ్ళీ ఇప్పుడు సుధార్ చేస్తాడు మొన్న విజయ్ దశముఖ్ ఏమన్నాడు
నేను ఈ అఠవాడలా మీటింగ్ చేసి మీకు నిర్ణయం ఇస్తా అన్నాడు. ఇయ్యనే లెటర్ రాలేడు విజయ్ దేశ్ముఖ. ఏం త్రాసు ఉన్నది? బిల్డింగ్ పడుతున్నాయి. బిల్డింగ్ అంత పడుతుండే, అంత పడుతుండే బిల్డింగ్. వాళ్ళు పానాలు పోతే లింపిస్తాడా? ఒక పిల్ల నడమ ఒక పిల్ల పడితే దక్కింది. మొన్న రెండు పిల్లలు చెయ్యలే పోయినాయి, రెండు పిల్లగాంది ఒక కోపరాజు పోయింది. మళ్ళీ ఇది ఎట్లా దీన్ని సుధారం చేస్తారా చెయ్యారా? బిల్డింగ్ ఇప్పుడు బిల్డింగ్ 55 వర్షాలు చూడడానికి తయారు లేరు. అన్ని కట్టాలి అంటారు, కట్టినవి దానికి నికాలే చేసాడు. వచ్చిండు మొన్న, వచ్చిండు మాట్లాడిండు. నేను వస్తా, నిర్ణయం చేస్తా, మీ ట్యాక్సులు కట్టుండ్రి, నేను నిలవ చేస్తా, మీ కట్టేసి ఎట్లా అన్నాడు. రానే లేడు, ట్యాక్స్ అన్ని కట్టినారు, క్లియర్ అయినా అందరు చూడం మంది ఉన్నారు. అంతే మా ఇంట్లోనా, నా కోడలు కొడుకు, మా ఇంట్లోనే నేను నలుగురం. బిల్డింగ్ త్రాసు ఉన్నది, అందరికి ఉన్నాయి త్రాసు, అందరికి త్రాసు ఉన్నది. పని ఎవరు రాడు. ఇక మా గాడాన్ని అతిర అయితే గిట్ల అయింది జవాబుదారు. ఇదైంది జఖ్మీ ఎలా జఖ్మీ? ఆ పడ్డాడు ఒక అతను లేడతను దోకాను పోయిండు. ఎప్పుడు అయింది ఘటన? నే అతిర అక్రాకు రాలేరు, నిరూపించిన వీడియోలు చేసినవి ఎవరు ఠికానే లేరు. లైట్లు బి బంద్, నే అతిర వాన ఇంత చెప్పు నువ్వు. ఇక అతని కాలు రెండు ఇదేనాయి, ప్లాస్టర్ వేసారు, గాడి పని ఇదేంది, పానలోయలు ఎక్కలున్నాయి. ఏం చేస్తారు చూడు, మాకు సర్కార్ ఏమైనా చేయాలి, అంతా కట్టాలి. నేను 27 వర్షాయి మా పెళ్ళి ఈ బిల్డింగ్ లో, 55 వర్షాయి. బిల్డింగ్ అన్ని దిక్కుంది, అన్ని దిక్కులాడే, అంత పడ్డది. ఉట్టి ఎవ్వరు లక్ష తీసుకుంటలేరు. గిన్ని దివాసాయి చిన్న ఒకత పిల్లలున్నారు, వాడితే ఎట్లుంటున్నారు రాత్రి? వాళ్ళు బయటకు రాలే, నయమైంది. అది దుపారం వాడితే వదిలేదు, పనులు అవుతుండే రాత్రి వాడేపటికే ఎవరు రాలే బయట. అక్కడ రాత్రి ఇప్పుడు ఇంకో వాన వాడుతుంటే అన్ని పోతాయి. ఎవరో పనులు పోయే దగ్గర చేయడా సర్కార్ మళ్ళీ బుగులైతుంది, బుగులైతే ఏడ వాడతాం, భయం అవుతుంది. ఏడ పనులు అరచేతులు పట్టుకొని ఉంటాం, గాలి దుమారం వస్తే ఇట్లా బుగులు బుగులు ఉంటుంది మాకు. ఆ కోపర వాడితే 7 వర్షాయి అంత కడతాయి, ఇండ్లు అన్ని కడతాయి. ఒక్కటనే మంచిలే చెట్టు ఇంట్లో వచ్చినాయి, ఇంట్లో పని ఏర్లు అన్ని వచ్చినాయి. ఎవరు లక్ష లేదు, వచ్చి చూసి పోయిన ఏసాం ఏసాం అంటాడు కళాస్. మాకు సుధారణ చేస్తే వేస్తాం చూడండి, ఎవరికి ఎవరు రాని చేస్తే వేస్తాం మేము. ఇప్పుడైతే అదే కట్టుకున్నాం మేము. బుగులైతే ఉన్నాం, ఇట్లా అరిచట్లో పానం పెట్టుకున్నాం. బయట పోవాలంటే మాకు గరీబ్ పరిస్థితి ఉన్నది, ఓంకి బతకంకి రాదు. ఇదే మున్సిపాలిటీ కాలనీ పట్టుకొని ఉంటే ఇట్లా అవుతుంది. చెట్లు ఎద్దామో ఇంట్లో పెద్ద పెద్ద చెట్లు, అంత పెద్ద చెట్టు ఎరిగింది అది గోడకే చూసినా ఇప్పుడు. మరాటి రాదు, గాలలు అన్ని గారుతాయి. ఇది వరకు దేశముఖ అసభి చెప్పినాము, గాలలు గారితే చేస్తే ఇట్లా టెన్నిస్లు ఇదంతా చెప్తే నువ్వు. ఇప్పుడైతే టెన్నిస్లే చెప్పిస్తుండు, గాలలది అయితే ఏమి కాల్చీ తీసుకోలే. ఇంత మొన్న బి దేశముఖ చెప్పినాము ఇదంతా పడుతుందని. నా కొడుకు బి ఫోన్ చేసిండు మయంబర్కు, ఇది పైల పడేట్లాగా ఉన్నది, పైల ఇది చూడు అని ఫోన్ చేసిండు. అయినా కానీ రాలేరు చూడలేరు, పడే దగ్గర బి రాలే వాళ్ళు. ఇప్పుడు ఇంతవరకైనా రాలే. నా కొడుకు ఫోన్ చేసిన అక్కడికైంది రాత్రి, కాళ్ళకు దెబ్బలు తాకినాయి ఆయనకు పట్టింది. సోలో బిల్డింగ్లు ఉన్నాయి, రూమ్లు దోన్సే చెప్పాను. ఎన్ని మందిలు ఉంటారు? అన్ని దిక్కుల పడ్డేస్తాడు, అన్ని దిక్కుల ప్రాబ్లం. ఏమంటలేడు సర్కార్, నువ్వు ట్యాక్స్ కట్టు ఉండ్రి, ట్యాక్స్ కట్టురి, ట్యాక్స్ క్లియర్ చేయండి. ఇది వరకు కడతామనంటే ఇది వరకు ట్యాక్స్ కట్టినాం, మరి కట్టినాక ఉన్న క్లియర్ చేయాలి, ఏదన్నా మంచి చేయాలి. మళ్ళీ ఇప్పుడు మొన్న బీచ్ పోయిండు, దాదివస్ కింద ట్యాక్సులు కట్టాలి. మరి గిట్ల అవుతుంది, మేము ఎట్లా ట్యాక్సులు కట్టాలి? माझं नाव अंबादास राहुल यारावाशी जी 256 गाळा जी 6 मी या गाळ्यामध्ये राहणार आहे. या ठिकाणची बांधकामची पुनर्निर्माण करण्यासाठी देखील आम्ही सही केलेली आणि सगळ्या कागदपत्र सगळ्यांनी सही करून पुनर्निर्माणासाठी आम्ही बांधकामासाठी सगळे कागदपत्र आयुक्तापर्यंत महानगरपालिकेपर्यंत सगळं दस्त देणं दिलेलं आहे सगळ्या सगळे करून. तरी देखील महानगरपालिकेला सारखं आम्ही कळवत आहोत की या सगळ्यांचं गाळ्यांचं जो जिना आहे, जिनाचं सगळं कमजोर झालेलं आहेत.
आणि ते सारखं घटना घडत आहेत, त्यांच्या ते अंगावर पडून त्यांचं डोकं फुटलेलं आहेत, काहींचं पाय फुटलेलं आहेत. आणि वारंवार आपण देखील या ठिकाणी त्यांचं बातमी नगरसेवकांना, या ठिकाणी असलेल्या सदस्यांना देखील, आमदार खासदारांना देखील दिलेलं आहे. आणि त्यांनी पाहणी करतात, फक्त सांगतात की आम्ही सगळ्यांना साहेबांना कळवलेलं आहे, ते बघतेत करतेत असंच सांगतेत. पण वास्तविक पाहता या ठिकाणी अशी घटना घडून जाते की त्यांचं पाय देखील तुटतेत, काही इतकंचं डोकं, काही जण मुलं देखील, लहान मुलं देखील पडलेलं आहेत. आणि आम्ही वारंवार सांगतो याचं ते काय तर उपाय करून ठेवा, जिना वगैरे दुरुस्त करून तर ठेवा, स्लॅब वगैरे थोडं हे त्यांचं दुरुस्ती करून द्या. आणि तुम्ही टॅक्स घ्या, टॅक्स देखील भरतेत, लोकं भरायला देखील तयार आहेत, सगळं करायला देखील तयार आहेत. पण महानगरपालिकेने देखील एवढं दुर्लक्ष करू नये, कोणाचा जीवाचा धोका आहे, पण सर्व हे जीर्णोद्धार पुनर्निर्माण करावं अशी माझी मागणी आहे तेवढंच. పెద్దగారము నాకు పిల్లలు లగ్గబోయి, ఈయన పిల్లలు ఇద్దరు, నా కొడుకు పెద్దగారు, ఈడ గాళ్ళదే త్రాసు ఉన్నది, కారేడిది కూలేడిది ఇవికి త్రాసు ఉన్నది చూడు అన్నిటిది. ఎన్నిసార్లు చెప్పు వస్తాము చేస్తాం, ఇలక్షన్ కోసం మేము అవుతుంది చేస్తాం అంటారు, కలిసిపోతారు గంతా ఎవరు ఇలా తీసుకుని ఏం తీసుకున్నారు. ఇప్పుడు నా మనమడు మనమరా అన్నారు, రాత్రి పడితే వాళ్ళు పానాలు పోతుండే, జర్రా మిస్ అయింది వారు పక్క ఇట్లా ఇంట్లో కాలు పెట్టారు కింద పడ్డ సార్ రాత్రి అక్కడకు. మొన్న సంది కూలితే మొన్న ఫోన్ చేసి చూపించినాము, ఫోటో తీసి తోలిచ్చినాము, పద్దకలేరు ఎవరు. మళ్ళీ శేఖర్కు ఫోన్ చేసినాము, చేసే రేపు పొదలు చూపిస్తా అన్నాడు, పొద్దుకు దొంతాసుకే పడ్డది అది. అన్ని దిక్కులో పడుతుంది రోడ్డుకు, అన్ని దిక్కుల రోడ్డుకు ఇట్లనే ఖాళీ ఉన్నది. ఇంకా వాళ్ళు కూలీలు కట్టనే ఉన్నారు, వాళ్ళు ఉండుకోమడచ్చు లాస్ట్ కాలకు ఆడబెట్టనే ఉన్నది. బుగులు అవుతుంది మరి ఎక్కడ పోమంటావు, కట్టిస్తామని మీరు ట్యాక్స్ కట్టురు మీరు అంటే మేము వడ్డీతో పైసలు తీసి మేము కట్టిన ట్యాక్స్ కట్టినాక మేము వడ్డీ కట్టినాం సార్, ఎక్కువ 1000 నింపినాం, మళ్ళా పేరు మీద చేసాను అవి ఎగల నింపినాం, మళ్ళా పారమలకు ఎగల నింపినాము, ఇవన్నీ చేసినాం మేము. నింపిన కూడా కట్టిసారి మాకు ఒక్క 2 వర్షం టైం తీసుకున్నాం, 3 వర్షే ఇప్పుడు పాస్ వర్షం వెళ్ళి సవా వర్షం చాలు ఉన్నది, ఇంకా మీద దాది లేదు పిరాదు లేదు. నగర సేవక్ ఎవరు రారు, ఎలక్షన్ అప్పుడే వస్తారు చూస్తారు పోతారు, బారు అంటారు చూస్తారు పోలేసారు, అంటే వాళ్ళు మళ్ళీ ఎవరు ముఖం చూపారు ఏం చూపారు చూడాలి. దేశ్ముఖ్ మళ్ళా వచ్చింది రాలేడు, ఒక్క పారు వచ్చిండు, ఎప్పుడు వచ్చినా మాకు అయితే కంటికి కనవలేడు, యాడికలు చూసినో యాడికలు వండు ఏమైనా ఉండదు చేస్తా అంటాడు, గంతని కలిసి చేసేటైతే ఏం లేదు. ఇప్పుడు ఏం త్రాసు పిల్లలు, చిన్న పిల్లలకి పిల్లలు కూలుతుంది, పనులు పోతే ఎవరు తగ్గుతారు. ఇప్పుడు పెద్దలు కానీ మాకు కాల్చి ఇరిగితే మాకు ఎవరు చేయాలి, కోడళ్ళు కొడుకులు చేసేట్లాకున్నారు మాకు శాతం అయితే ఏమైనా జగం అయితే పూరా పాన పోతే అది పోతుంది. చెట్లు వచ్చినాయి అన్ని, అవి తీసినా కొద్ది పెరుగుతాయి, తీసినా కొద్ది పెరుగుతాయి. ఇప్పుడు కొత్త బిల్డింగ్ కట్టియాలి, ఇప్పుడు కట్టియాలి మనం కట్టేసాని నువ్వు పైసలు నింపా, నువ్వు నీకు కట్టేసావి మీకు మాకు ట్యాక్స్ అది కట్టించినాము చేసినాము నింపినాక నువ్వు తొడబట్టి అర్థం అసలు మత్తులు వేసాలా ఏమో, ఇక వస్తా ఇప్పుడు వేసాం, ఇప్పుడు లాస్ట్ మొన్న ఏమైనా కూర్చున్నాము నడవని ముంగడి దగ్గర వస్తా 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 అని మళ్ళీ ఒక టైం చూసినాము. ఇప్పుడు సా వర్షాయ నువ్వు కట్టించేది తుడమన్నా అయితే మాకు నువ్వు ఇయ్యవు వేయాలి ఇప్పుడు అయ్యావు, ఇప్పుడు ముంగడే కలాసి లాస్ట్ ఇప్పుడు వేసేది మొన్ననే లాస్ట్ అయింది, ఎవరి రాని ఇప్పుడు వేసేది లేదు మాకు. ఇప్పుడు మాకు ట్యాక్స్ కట్టు మేము అన్ని కడతామని అన్నారు, కట్టినాము ఇప్పుడు 55,000 కట్టినాము. ఎన్ని మరాఠీలా? 55,000 కట్టినాం, మా పేరు మీద చేస్తా అన్నాడు, ఇంకా చేయలే, ఇవన్నీ కూడే పోతున్నాయి. ఇప్పుడు మళ్ళా ఇప్పుడు ఎవరికి మాట్లాడాలి, అప్పుడు అందరు మీటింగ్లు పెట్టారు, మీటింగ్లు పెట్టి అందరు మాట్లాడారు, మరి ఇప్పుడు ఎవరు మాట్లాడతలేడు అందరు. పానమోతే గదే అంటున్నా, పానం పోతే ఏం చేయమంటావు, ఇప్పుడు పిల్లలు చిన్న చిన్న పిల్లలు ఉన్నారు మీదే ఎక్కుతారు గద, దానికి మాది ఏం చేస్తారు, జల్దీ నిర్ణయం తీసుకోవాలి మేము. ఇదే లైట్లు పోతాయి, ఒక్కొక్క దివస 2 దివస లైట్లు పోతాయి, వాడు వస్తాడు కట్ చేస్తా లైట్లు కట్ చేస్తా అంటాడు. ఇది ఎప్పుడు ఉంటుంది? ఇది నిన్న. ఇట్లా ఇప్పుడు ఎన్ని కొలనీలు, అన్ని దిక్కులు, అన్ని దిక్కుల పడ్డాయి, అక్కడక్కడ మంది ఉన్నారు లోపల అందరు చేసుకున్నారు, ఎంగెల్ వేసుకున్నారు, అది వేసుకున్నారు, ఇది వేసుకున్నారు. మాకెవరు చేయాలి మరి అదే అంటున్నాం. ఎవడున్నాడు మాకెందరక, రాండ్రి రాండ్రి అంటాడు అప్పుడు మీటింగ్ కు, మీరు 50,000 కట్టురు 30,000 కట్టురు అని అంటారు, అక్కడ పోయారు. మళ్ళీ ఇప్పుడు ఎట్లా మాది
సర్కార్ ఒక వినంతి చేయి ఆడమస్తర్కు అడుగుతూ ఏమంటుండు మేము అప్పుడు చేసినాం ఆడమస్తర్ అన్నాడు మేము అప్పుడు చేసినాం ఇప్పుడు మా తాదేళ్ళ లేదు ఇది మా ఏరియా లేదు చేసినట్ట కదా ఇక్కడ అందరు రాలే ఊరికి పోయిందట ఢిల్లీకి పోయిందట ఢిల్లీ గల్లీ గల్లీ సచ్చిపోని అది ఢిల్లీకి పోయింది त्यानंतर 256 गाळा ही जी कॉलनी आहे सोलापूर शहर उत्तरचे जे आमदार आहेत माजी मंत्री विजयकुमार देशमुख यांचा हा एरिया येतो त्यांना मोठ्या प्रमाणातून मतदान या ठिकाणाहून होतं मात्र मतदान झालेलं असताना देखील विजयकुमार देशमुख यांच्यावर देखील नाराजगी या ठिकाणच्या महिलांची आहे अनेक ठिकाणी या महापालिकेच्या ज्या इमारती आहेत त्याची पडझड होत आहे काल रात्री देखील एक मोठी दुर्घटना होता होता वाचलेली आहे अशा पद्धतीनं या ठिकाणी तुम्ही पाहू शकता की कशा पद्धतीनं हे जुने स्लॅबचे जे तुकडे आहेत ते या ठिकाणी कोसळलेलं आहे 256 कॉलनी म्हणजे 256 इमारती या भागामध्ये आहेत म्हणजे रूम्स आहेत आणि वेगवेगळ्या ब्लॉक्समध्ये लोक राहतात आणि या पाठीमागे जे पाहतात ते सुद्धा देखील 256 कॉलनीचा एरिया आहे अनेक ठिकाणी इमारती जीर्ण झाल्याने नागरिकांनी देखील तिथं राहणं देखील बंद केलेलं आहे मात्र काही लोक न्यायालयात असतो गेल्या 50-50, 40-40 वर्षापासून या इमारतीत राहतात मात्र स्थानिक लोकप्रतिनिधी असेल आमदार असेल खासदार असेल ते या ठिकाणी येत नाहीत महापालिका प्रशासनाचं देखील दुर्लक्ष आहे टॅक्स भरा म्हणून अशी विनंती केली जाते हजारो रुपये टॅक्स भरून देखील त्यांना सोयीसुविधा कुठलीही मिळत नाही आहे आणि आता या सर्व इमारती धोकादायक बनलेल्या आहेत मोठी दुर्घटना भविष्यात या 256 कॉलनीमध्ये घडू शकते त्यामुळं प्रशासनानं या गंभीर बाबींकडं आणि यांच्या आवाजाकडं लक्ष द्यायला पाहिजे आणि तातडीनं या इमारतीच्या पुनर्बांधणीसाठी पावले उचलावीत अशी एकंदरीत मागणी या महिलांची या ठिकाणी होताना दिसून येत आहे जहूर साहेबसोबत अकबर बागवान लोकप्रधान न्यूज सोलापूर.